왜 캠핑장 가서 뭐 먹지? 그냥 배달시켜 먹자. 블랙버건 하나 주세요. 안녕하세요. 또우기 마스터 원사이드입니다. 오늘은 저희가 캠핑을 한번 가보려고 합니다. 사실 저희가 이 또우기 스토어를 하기 전에 캠핑장을 한 5년 정도 운영을 했었는데, 이 캠핑을 일로 하다 보니까 캠핑장을 정리하고 나서는 캠핑을 거의 안 갔던 것 같아요. 그리고 저는 한 2년 전부터 이제 백패킹을 다녔는데, 오늘은 저희가 풀 장비를 들고 가서 캠핑을 한번 해보려고 합니다. 이렇게 캠핑을 가게 된 건 아리랑 TV에서 한국 녹차를 주제로 해서 다큐멘터리를 촬영하는데, 저희 또우기 마스터들이 캠핑하면서 또 차도 즐기고 하는 그런 모습을 좀 담고 싶다고 해서 캠핑을 가려고 합니다. 평사리 공원 야영장에 도착을 했습니다. 오늘 저희가 텐트를 칠 공간은 이쪽 공간이고, 이 캠핑장은 하동군에서 운영하는 캠핑장인 것 같은데 이 상당히 조망이 좋습니다. (7년) 만에 오토 캠핑이라 이 녀석들도 외출이 오랜만입니다. 오래된 장비 구성이 만족스럽지 못해 슬슬 장비 욕심이 꿈틀거리기 시작합니다. 물욕도 잠시 가벼워지고 있는 통장을 상기하면서 평정심을 찾아봅니다. 오늘 불멍과 위스키를 함께 즐길 화로 테이블입니다. 오늘 촬영의 컨셉이 캠퍼들의 티타임이라 감성있게 테이블보도 깔아봤습니다. 모든 세팅이 끝나고 시원한 맥주를 한 캔 팝니다. 마스터 제이욱은 막간을 이용해서 풍경을 담아봅니다. 하동 녹차를 주제로 하는 다큐멘터리 촬영을 시작했습니다. 신선한 녹차는 세차를 할 필요가 없어 간단한 도구로 즐기기에 아주 좋은 차입니다. 야외에서 즐기기에는 딱 좋은 차종입니다. 캠핑을 즐기는 분들께 한국 녹차의 감성과 풍미를 적극적으로 추천드려 봅니다. 인서트컷 촬영과 인터뷰를 마치고 나니 금세 해가 넘어갔습니다. 요리를 별로 안 좋아하는 캠퍼들이라 배달시킨 피자와 치킨으로 배를 채우고
본격적인 위스키 타임을 즐겨보려고 합니다. 마트에서 구해온 하몽부터 세팅을 시작합니다. 짭조름하고 기름진 하몽은 버번 위스키와 궁합이 아주 좋답니다. 기름진 짭조름함에 풍미를 얹어보고자 트러플 치즈도 준비했습니다. 단짠의 완성을 위해 데이지한 트러플 초콜릿도 준비했습니다. 드디어 버번 위스키를 꺼내봅니다. 블랑툰이라는 버번 위스키입니다. 존윅의 위스키로 유명세를 탔던 버번입니다. 높은 가격의 버번인데 맛과 향미도 높은 수준이라 용서가 되는 녀석입니다. 프로모션을 하고 있어서 구매해온 블랙 버번입니다. 달달한 풍미가 아주 마음에 드는 정석 같은 버번입니다. 처음 마셔보는 녀석인데 가성비도 아주 훌륭합니다. 오늘 위스키 테이블의 체이서는 대만의 고전 미인이라는 우롱차입니다. 개인적으로 가장 좋아하는 위스키 체이서가 바로 우롱차입니다. 아웃도어에서 간편하게 차를 즐기기에는 이 프렌치 프레소만한 것이 없습니다. 우롱차는 한 차례 불린 다음 내리는 것이 좋습니다. 처음 짧게 우린 찬물은 버려주시고 다시 물을 채워 2분 정도 우려주시면 딱 좋습니다. 그리고 프렌치 프레소 필터를 눌러 찻잎을 걸러주면 풍미 가득한 체이서 준비가 끝이 납니다. 위스키를 충분히 즐기고 입가심으로 우롱차를 한잔 해보세요. 우롱차까지 목 뒤로 넘기고 나서 입을 다물고 코로 잔숨을 내뿜어 봅니다. 위스키 풍미와 우롱차의 향이 절묘하게 섞이면서 천국의 문을 열어줄 겁니다. 다큐멘터리 촬영에 섭외되면서 갑작스럽게 오게 된 캠핑이라 정신없이 하루를 보냈습니다. 더운 날씨와 갑자기 몰아치는 바람, 밤 10시가 되어서 끝나는 촬영까지 짜증과 지침으로 장식될 하루였지만 모닥불과 위스키, 그리고 우롱차가 만들어준 피날레로 모든 고단함이 용서됩니다. 캠핑과 위스키, 그리고 차와 향기, 제가 좋아하는 모든 것들로 채워진 섬진강의 밤이었습니다. 영상 봐주셔서 감사드리고 다음에 더 좋은 콘텐츠로 찾아뵙겠습니다. 그럼 오늘도 이너 피스.